작업 전 영상 올릴게요. 네, 루이뷔통 가방이에요. 이렇게 사용감 많아서 가죽 부분이 좀 상태가 안 좋아서 가죽 부분 이렇게 닳고 갈라지고 까인 부분이 있어서 가죽을 전체 교체해 드릴 거예요. 그러면 또 편하게 예쁘게 쓰실 수 있어서 내피도 깔끔하게 교체해 드릴게요. 그래서 예쁘게 쓰실 수 있게 해 드릴게요. 작업하는 과정 올릴 거니까 지켜봐 주시고 구독과 좋아요 눌러주세요. 감사합니다.
작은 마무리 영상 올릴게요. 루이뷔통 사이즈 큰 크로스 가방인데요. 요 가죽 전체 교체했어요. 가죽 전체 교체해서 깔끔하고 튼튼하게 다시 만들어 드렸으니까 편하게 예쁘게 쓰시면 될 것 같아요. 안에 내피는 사용감은 있는데 상태 괜찮고 루이뷔통 로고가 찍혀 있어서 이건 안쪽 내피는 그대로 썼고요. 네. 여기 가죽 부분만 교체했어요. 지퍼 라인 옆에 가죽 부분, 파이핑 라인, 이렇게 스트랩 부분, 스트랩이 바닥까지 이렇게 돼서 튼튼하게 잡아주는 그런 제품인데 이렇게 가죽 교체해서 또 예쁘게 쓰실 수 있게 해드렸어요. 예쁘게 잘 쓰세요. 감사합니다.